น้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ จากวัดยางกวง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์สดของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด เวลานี้กราบถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว ต้านเจ้าสิทธิชัย อินทวันโณ วัดปันอ้น คุณโยมอัญชลี คำกิตติ แล้วก็คุณโยมอะหยังแหม บ่ตันหัน ไหลขึ้นไปก่อน สุมาตวย ก็ต้อนฮับทุกท่านเนาะ เข้าสู่รายก๋านในยามเจ๊าวันนี้ ก็เข้าสู่มาวันนี้เข้ารายก๋านล่าจ๊าไปหน่อย มาจ๊าดีกว่าไม่มา เวลาก็ฮู้สึกจะเวยรวดเร็ว ป๊อบแป๊บ ป๊อบแป๊บ ก็เดี๋ยวก็ 6 โมง 7 โมง ก็เดี๋ยวก็เจ๊า ก็เดี๋ยวก็ขวาย ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็แจ้ง ต้องทำงานแข่งกับเวลา ก็ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเนาะ ดำเนินกิจก๋านงานใดๆ ก็ขอหื้อสำริดสำเร็จสมมโนนัยใฝ่อ้าง หากวันนี้เป๋นวันครบรอบวันเกิดของผู้ใดก็ขอหื้อมีความสุขกายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่านทุกคน ก็เวลาล่วงเลยไปเกือบจะ 10 นาที ก็เดี๋ยวมีอันใดก้อยไปอู้ไปจ๋ากั๋นตางต๊ายรายก๋าน เบื้องต้นนี้ก็นิมนต์และเจิญทุกท่านฟังน้ำฟังธรรมกั๋นเหียก่อน วันนี้ก็ฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ธรรมเตสนาปื๊นบ้านล้านนาเมืองเหนือเฮา มาลำดับลำดามาเถิงยังผูกถ้วนตี้ 12 ในต๋อนตี้แล้วก็ก่ำลังเกิดก๋านสู้รบระหว่างเจ้าเมืองปาราณสี แล้วก็เมืองป่าวิน ก็คือมณีจันทร์ ซึ่งถูกกุวินตะ กุวินดาอันเป๋นหลานของพญาเจ้าเมืองป่าวิน ยกทัพจับศึกมาเปื้อตี้จะแก้แค้นแตนปู่ ตางมณีจันทร์ก็กั๋วว่าจะเอาบ่ไหว ฮับมือบ่ไหว ก็เลยส่งราชสารผ่านไปตางนกแขกเต้า หื้อนกแขกเต้านำปาราชสารไปแจ้งไปบอกยังเมืองกาสี เปื้อขอหื้อยกทัพมาจ้วย ซึ่งต๋อนนี้ก็แต่ละทัพก็ประเดประดังมาละ สู่เมืองปาราณสี แล้วก็ก๋านสู้รบก็เกิดขึ้น เมื่อมีสงครามก็ย่อมจะมีความหายนะ เมื่อมีก๋านรัฐประหารก็ย่อมจะต้องมีความย่อยยับ ถ้าอยู่กั๋นด้วยความสันติสุขร่มเย็น บ้านนั้นเมืองนั้นก็จะมีความสุข ตราบใดตี้กำว่าสงคราม สงครามนี้จะบ่ปราณีผู้ใด ใผมีแฮง ใผมีก๋ำลัง มีปัญญานัก คนนั้นก็สามารถตี้จะรอดไป เจริญปอนคุณโยมยุทธนา จ้างซอเน่อ เจริญปอนต้อนรับคุณโยมปี้หมอมัทนา อำพันธ์ ก่ำลังเข้ามาร่วมชมอยู่ ก็ต้องต้อนฮับทุกท่านตวย วันนี้สุมาตวยเน่อ ช่วงนี้ฮู้สึกว่ามันจะเป๋นเสียงแหบเสียงแห้ง ยามเจ๊าฮู้สึกจะง่วงเหงา ก็คงจะมีผลจากก๋านตี้ไปฉีดวัคซีน ผลข้างเคียงมันก็มีพ่อง แต่ก็บ่ใจ้รุนแรงเน่อ ช่วง 2-3 วันมานี้ฮู้สึกว่าเจ๊าๆ มานี้ หมู่ปี้หมอเป๋นยาอี้บอกเป๋นหัวเน่อ ฉีดไปครบสองเข็ม แล้วก็ผลมันมีน้อยๆ บ่ต้องไปกั๋ว แต่ก็บ่าเดี่ยวนี้ข่าวสาร หมู่ตางปี้หมอมัทนา ซึ่งเปิ้นเป๋นเจ้าหน้าตี้โรงพยาบาลส่งเสริมตวย ก็คงจะฮู้ข้อมูลต่างๆ นักกว่าตางตุ๊เจ้า ตางเจ้าหน้าตี้ส่วนมากก็ เปิ้นฮ้องหยัง ปากบ่ได้ ฮู้ข้อมูลนัก ปากไปก็เป๋นภัยแหมเมาะ ก็อดทนเอาไปเน่อ วันนี้อู้เถิงเรื่องผลเคียงอย่างหมู่นี้ แต่ก็คงบ่มีปัญหาหยังนัก วันนี้ก็ฟังกั๋นต่อ มณีจันตะกุมาร ตี้ได้อู้จ๋าไปตะกี้ว่าระหว่างเปิ้นก่ำลังสู้รบปรบมือกั๋นนั้น ใผจะเป๋นจาใดพ่อง อะหยังจะเกิดขึ้นพ่อง ก็เจริญปอน นิมนต์และเจริญปอนเจิญทุกท่านเน่อ สดับรับฟังพระธรรมเตสนาเรื่องมณีจันตะกุมารไขแสง ผูกถ้วนตี้ 12 รองสุดท้าย ธรรมเรื่องนี้มีตึงหมดกั๋น 13 ผูก ก็เจิญติดต๋ามฮับฟังในผูกตี้ 12 ต๋อนตี้ 1 ณ โอกาสบัดนี้ ปี้หมอบอกว่าจะมีอาก๋านง่วงๆ นะเจ้า นั่นน่ะ มันง่วงๆ มันเป๋นขี้คร้าน ตื่นเจ๊ามาเป๋นง่วงเป๋นเหงา ฉันเจ๊าแล้วก็เป๋นไข้หลับ ก็อดเอา ผ่อหน่อย ถ้ามันบ่หายเดี๋ยวไปเบิกตี้ปี้หมอปู้นนะ เอ้า ฮับฟังธรรมน้ำก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านค่อยมาเสวนาอู้จ๋ากั๋นปอเหมาะปอควรแก่กาลเวลา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โส โกวินทะราชา หัตถินา นะคะระทวารัง คัจฉะติ สาธะโว ดูรา สัปปุริสะตังหลาย กระแสสายธรรมเตสน์มาเถิงเขตกัณฑ์ 12 ปางโยธา พระนรนาถเข้าฟาดฟันกับโยธาแห่งโกวินดา เมื่ออันสองฝ่ายนั้นบ่กลัวกั๋น หมายมุ่งฟันบั่นฆ่า ใผใจ๋กล้าเจิงไว้ ก็บ่เสียงใจ๋โดยง่าย ตังสองฝ่ายเข้าตะลุมบอน มิ่งเมื่อมอน มวยม้างใจ๋แห่งจ้วย 10 คน เข้าผจญฟันฟาด บ่มีใผอาจรอมัน ดาบใหญ่ฟันยับย้อยต๋าย กำร้อยกำปัน โยธามณีจันทร์ใจ๋กล้า ดาบฟันฝ่าตวยแตง ใจ๋แข็งแรงหันหาดเฮา ฟังคนเต้าต๋ายกอง ข้าเสิกต่างพ้องสู้บ่ได้ถอย ใจ๋กลัวต๋าย ระส่ำระสาย งวายล่น หนีบ่ป๊นหัวหาย 10 คนใจ๋แยกย้าย มุ่งหน้าไป มุ่งหน้าไปตางใด เป๋นจ้องไปวะเบิก บ่มีใผเกิกตางมัน ดาบฟาดฟันบ่ยั้ง แม้นว่าจ๊างตังหลายก็ยังต๋ายก๋องไขว่ เพราะดาบใหญ่จายราม บางหมู่แข่งเข้าใส่ รบลุยไล่เจ้าปาราณสี หมายจักเข้าปุรีหื้อได้ อมอกใหญ่บนก๋ำแปง ลูกไฟแดงยิงใส่ ตกถูกใส่คนต๋าย ยังหลั่งเป๋นสายโยนเข้า ยามนั้นเล่า กุวินตาหันโยธา หันโยธาต๋นเต๊า ดิ้นดะดาวต๋ายไป ก็ใส่จ๊างใจ๋เข้าสู่ พร้อมกับหมู่อารักขา หมายเข้าป่าลาหื้อได้ จายแห่งใหญ่ 10 คน ก็เกิดผจญหน้าจ๊าง กำดาบใหญ่ง้างฟันไป ถูกจ๊างใจ๋เต๊าราช มรณาตก้นนอนดิน เต๊ากุวินใจ๋ห้าว เสด็จเต๊าลงมา สัปปุริสาจายแห่งใหญ่ ก็ยับได้ย่ำด้วยตี๋น แบนติดดินต๋ายกว่า ตัดสองหน้าประตู๋เวียง สัตตะสำเนียงกึกก้อง คนโห่ฮ้องสนั่นแดนดิน ว่าเต๊ากุวินต๋ายแล้ว มีใจ๋ผ่องแผ้วยินดี ไชยะเภรีตี๋เป่าดังทั่วดาวเชิงชา 101 ภาษาฮู้ว่า กุวินดาคว่ำหน้าลาต๋าย เขาตังหลายก็สะต้าน มีใจ๋ญาณปาโยธา โยกเลิกพรากลาเป๋นตัง เขาพักยั้งเซาแห่ง พระสุริยาแสงแจ้งรุ่งเจ้า กิ๋นอิ่มข้าวง่ายดี เจ้าปาราณสีพร้อมหน้าโยธากล้า ทหารหาญยกออกตวนตังสี่ หนาแน่นถี่ถมทอง ปานดั่งน้ำนองไหลหลาก ยกปนมากออกมา ส่วน 101 พระนั้นเล่า ก็ขับปนเข้าฟันแต่ง สองฝ่ายแข่ง งอมใส่ขี่ม้าไล่ฟันฟอน หลายแสนอัสดรหิแห่น เลยลุยแล่นเข้าฟันต๋ายก๋องกั๋น ขวางไขว่แสนจ๊างใหญ่มีงา กกงวงกล้าโลดแล่น ฮ้องเสียงแสนเมื่อพร้อมกั๋น เบญนะหันหลอกเข้าบ่ถอย ปอกเต๊าขืนโหนเสยงา จ๋นแต่งตั้งเลือดจ๊างหลั่งไหลหลาม กวานจ๊างต๋ามต๋ายกว่าตั๋วไม้ผาเข้าโจร ดูสับสนหยันยุง ควันฝุ่นฟุ้งเวบน มุงปายบนมืดกุม ขี้ฝุ่นหุ้มเหลือหลาย 10 คนจายกำดาบเข้ารบผาบ บ่รอฟันแขนคอขาขาด เดียรดาษต๋ายกอง ไผเข้าบ่ทองจายแกว่น มันปุ้งแล่นไปตางใด คนต๋ายไปบ่น้อย ยับยีย้อย เป๋นขจวนโยธามวล สองฝ่ายต๋ายก๋องก๋ายเหลือตรา จ๋นพระสุริยาลงต่ำ ต๋าวันค่ำลับคุณเขา ต่างหมู่เอากั๋นปอก ถอยละออกจากฟันแต่ง นอนเอาแห่งยังจอด รุ่งเจ๊ารอดติสวา ยกโยธามาใหม่ ปุ้งเข้าใส่ฮบ แตงฟันต๋ายก๋องกั๋นบ่ขาด รบกั๋นขนาดตังวันก็มีหั้นแลนา อะถะกาสีราชา ส่วนพญากาสีกราช ยกโยธายาตราจร เตลัดดงดอนดาวป่า 2 เดือนกว่าเตียวตาง พดมาพดดงขวาง มาฮอดเขตดาวจอดปาราณสี ยามปอดีใก้ค่ำ ต๋าวันต่ำเกือบลับดอย สองฝ่ายถอยตับยั้ง บ่จักจั่งเอาแฮงดี พญากาสีต๋นใหญ่ยกทัพไกลเข้ามา หันโยธา 101 เต้า ยังอยู่ดาวในปาง ตั้งตับขวางตั้งหน้าเต้า ก็สั่งโยธากล้าเข้าโจมตี๋ ฟาดฟันตันตี บ่จ๊าบ่รอท่าหื้อเสียเวลา สุรโยธามาใหม่ รุกเข้าใส่ตันตี จู่โจมตี๋ฟันฟาด ปืนหมอกนัดยิงไป ยิงธนูไฟเข้าผาบ เสียงดังทบทบถาบถาบ ไฟเผาปางยั้งเข้า ไฟไหม้ลุกเลยไล่แตงฟัน เขาบ่ตันระวังไว้ ตกใจ๋ใหญ่เสียขวัญ บ่ตันอันใดสักหยาด ม้วยมรณะต๋ายไป จ๋นมืดเหลือใจ๋แล้วเล่า กาสีเจ้าพญาก็สั่งโยธาถอยออกไปตังปายนอกแดนไกล ระวัง ระมัดระวัง ไฟ ระวังไฟตับไว้ บ่หื้อข้าเสิกได้รุมรา ตั้งจุ้มนุมอยู่หั้น แจ้งรุ่งเจ๊านั้นเข้าฮบกั๋น ฝ่ายมณีจันทร์กับกาสีราช ฮบฟันฟาด 101 พญา เป๋นโกลาหลาดังสนั่น จ๋นแผ่นดินลั่นดอยคราง เป๋นมหาปางอดเอา สองฝ่ายเข้าฟันแตง เลือดนองแดงท่วมแผ่น ไหลลวดแล่นเป๋นสาย ปาซากคนต๋ายก๋องไขว่ ลงสู่น้ำใหญ่คงคา บ่มีฝ่ายใดนาแป๊ก๋าน 2 เดือนผ่านเลยไป ตุ๊กวันในเมื่อเจ้ายกทัพเข้ารบกั๋นต๋ายตึงวันบ่ขาด เป๋นตี้อนาถหัวใจ๋ก็มีหั้นแลนา ปานะสุจดา ในตี้นี้จักจ๋าเล่าเถิงเตวีเก๊าแห่งพญาอินตา จื้อว่าสุจดาอยู่จั๊นฟ้า วันนึ่งก็ผ่อแหล่งลาหน่อเมืองคน จากปายบนผ่อลุ่มหมอกควันหุ้มตั๋วเวหา ปายบนนคราเมืองใหญ่แห่งหน่อไท้มณีจันทร์ เป๋นเปลวหมอกควันอันใหญ่ ลางตี้ไฟไหม้ร้ายเรือง ล้อมรอบเมืองตี้หั้น นางเล็งถี่สั้นก็หันว่ามณีจันทร์หน่อนาฏ ก๋ำลังฟาฟันฟาดศัตรู ถ้าบ่กำจูจ้วยเต้า คนตั๋วดาวธานีจักต๋ายเป๋นพิษหลายหลาก จักฉิบหายมากตังสอง นางหานทองแล้วเล่าก็เข้าไหว้เจ้าอินตา เล่าเรื่องปาลาเมืองใหญ่ ปื๊นลุ่มใต้ธรณี คือปาราณสีนั้นเล่า มีข้าศึกเข้าผจญ เป๋นโกลาหลย่านยุง จักแตกฟุ้งกำจ๋าย พญาตังหลาย หมายมุ่งเข้าฮบปุ้งรวมกั๋น จักปราบมณีจันทร์หนอนาถ ยังบ่อาจแป๊ผจญ แต่หมู่คนต๋ายกองก่อ หื้อเล็งผ่อลงไป จักหันในแหล่งละ พระอินทร์เจ้าฟ้าจักจ้วยฉันใด ว่าแล้วนางก็ปิ๊กไปสู่ในตี้อยู่แห่งต๋น ก็มีหั้นแลนา สักโก เตวราชา ยามนั้นพญาอินตา เจ้าฟ้าได้ฟังนางว่าเจียรจาก็เล็งทิพจักขุต๋า สอดส่องลงสู่ห้องหน่อเมืองคน ก็หันโกลาหลนะยุ่งยากตี้เกิดจากฆ่าฟันกั๋น เป๋นเหมยหมอกควันปกหุ้มทั่วเมืองลุ่มปาลา แล้วขุนอินตาผ่านเผ่าผู้เป๋นเจ้าตาวติงสา ก็เรียกเตวปุตตาทุกผู้เข้ามาสู่เตวสภา ต๋ามตี้พระอินตาธิราชได้ประกาศเรียกขาน และต๊าวจตุโลกบาลตังสี่ก็มาพร้อมตี้สภา ต่างก็ปากั๋นมาบ่จ๊า พรักพร้อมหน้าฮ่วมเปียงกั๋น แล้วขุนสวรรค์เจ้าฟ้าก็กล่าวว่า มาริสา ดูราต้านผู้หาตุ๊กข์บ่ได้ บัดนี้ปื๊นลุ่มใต้เขตธานี คือเมืองปาราณสีแห่งหั้น เป๋นเมืองพระเจื้องจันทร์มณีจันทร์ เถิงตี้อันลำบาก เพราะข้าศึกมากมีมา 101 พญามารุมใส่ เป๋นศึกใหญ่เหลือใจ๋ บ่มีผู้ใดจักจ้วยเจ้า มีแต่พระผ่านเผ่าเมืองกาสี ยกโยธีโยธามากำ แต่ก็ยากล้ำเหลือแฮง เพราะข้าศึกแข็งขนาด เฮาควรไปจ้วยต๊าวราชปันเต้า หื้อบางเบาศึกใหญ่ หมู่เตวบุตรก็ไหว้ทูลสาว่า ข้าแด่อินตาเจ้าฟ้า กำตี้ว่านี้เปิงควร แต่จักหื้อเฮาตังมวลกึ๊ดสร้างควรกระตำอย่างใดดี พญาโกสีธิราชเต้าจึงกล่าวว่า ดูรา เตวปุตตาทุกผู้ ต๋ามตี้ได้ฮู้ได้ยินมาว่านางพญาเมียเจ้ามณีจันทร์หน่อเนาภูบาล พระนางมารลูกเต้าย่างเข้า 9 เดือนป๋าย พญาอินทร์เล่าเรื่องตังหลายตั้งแต่เก๊า จ๋นพระหน่อเนามณีจันทร์ โตยหานางพรหมปันแผ้วป่าไม้ พญายักษ์ใหญ่เตปกา ยินดีนักหนาต่อเจ้า ฮักเหมือนลูกเต้าตวยกั๋น ดูราเวสสุวรรณผู้เป๋นใหญ่ ต้านจุ่งใจ๊เตวปุตตา ไปนำเอาเตปกาพญายักษ์ มาสู่สำนักต้าน แล้วจัดก๋านเอายักษ์ปริวาร ไปจ้วยเจ้าบัดนี้เล่า โดยพลันเวสสุวรรณผ่านเผ่า ต๋นเป๋นเจ้าแก่ยักขา ฮับกำอินตาอภิวาทแล้วก็ลงเมือสู่หนเหนือ อันเป๋นตี้อยู่ แล้วก็อู้ฟู่กับเตวปุตตา ผู้เหาะมาหาต้านเต๊า ต๋ามกำกล่าวแห่งอินตา หื้อไปนำเตปกาพญายักษ์มาสู่สำนักโดยพลัน ฮับกำเวสสุวรรณต๋ามสั่งแล้วก็เหาะไปดังประสงค์ ร้อยล้นลงเมืองป่า โดยบ่จ๊าเข้าไปหา เตปกาบอกกล่าวต๋ามกำเต๊าเวสสุวรรณ แล้วก็ปากั๋นเหาะสู่ในตี้อยู่เวสสุวรรณ โดยฉับพลันบ่จ๊านบก้มหน้าไหว้สา เวสสุวรรณก็ปุจฉาถามไถ่เซิ่งพญายักษ์ใหญ่เตปกา ได้ยินว่ามหาสกุณานกใหญ่ปานางพรหมปันมาไว้ในเมือง พระบุญเรืองผัวเจ้าต๋ามไต่เต้าโตยมา มีแต่จาดั่งอั้น มันก็เล่าเรื่องนั้นตังหมดตี้ปรากฏแจ่มแจ้งหื้อเจ้าแห่งมันฟัง ก็มีวันนั้นแลนา โส ปนาเวสสุวรรณโณ ส่วนว่าพญาเวสสุวรรณเต๊าใหญ่ฟังเรื่องหน่อไทยมณีจันทร์ว่าเปื้อจักตอบแตนกุณหื้อไปก้ำหนุนจูจ้วยโดยด่วนโดยตันตี กับพญากาสีแถมผู้ก๋ำลังต่อสู้สงคราม จิตี้ลุกลามลบไล่เป๋นเสิกใหญ่เหลือตรา ร้อยเอ็ดพญามาล้อมวงแวดอ้อมปาราณสี เมินแต๊ดีหลีต่อสู้ ยังบ่ฮู้ป้ายเป๋ปัง ยักษ์ได้ฟังดั่งอั้นว่าเรื่องนี้นั้นขอหื้อไว้ใจ๋ ข้าจักไปจ้วยล้าง บ่หื้อได้ค้างได้ลอง หื้อต๊าวรอฟังข่าว เวสสุวรรณเต๊าก็โสมนัสสา หื้อเตปกาปิ๊กป้อกกลับคืนออกเร็วมา โดยเวหาอากาศแผวนคราชเมืองขวาง อันตั้งอยู่กลางดงป่า โดยบ่จ๊าเตปกา ก็ประสุมเสนาอำมาตย์เต๊าประกาศไขจาว่า ดูราหมู่ปี้น้อง บัดนี้แห่งฮ้อง ปาราณสีอันเป๋นธานีแห่งเจ้ามณีจันทร์หน่อเนาราจา มีข้าเสิกมารบปุ้งเกิดเรื่องยุ่งโกลาหล จักอับจนลำบากเพราะริปนมากฝ่ายศัตรู รุมพระบุญจูเจ้าฟ้า ถ้าเฮาเจ้าข้าบ่ไปจ้วยต้านใน ครั้งนี้หันจักเป๋นตี้บ่ควร ยักษ์ตังมวลฟังกำกล่าว ก็ฮู้เศร้าหน่อยินดี จักได้เข้าธานีเมืองใหญ่ ก็ตอบเต๊าไท้ว่า ไป ไป พญายักษ์ดีใจ๋แต๊โสด ยักษ์ร้อยโกฏหมู่โยธา จักไปจ้วยราจาหน่อเนา วันพูกเจ๊า หื้อพร้อมกั๋นตี้อยู่ไผมัน ปิ๊กปอกเขาฟังกำบอกพญา กลับคืนกิ๊กหาตี้อยู่ โจ๋รขึ้นสู่ตี้สว่า วันใหม่แจ้งมา วันใหม่แจ้งมาเมื่อเจ๊า พญาเป๋นเก๊าแก่โยธา เหาะเหินมาตางอากาศ หลายขนาดมืดมุงบน เหาะขึ้นสะโสนสะสว่า ออกเมืองป่าเหาะเป๋นแป เหมือนฝูงนกแหล่นกเป๊า ออกแต่เจ๊าร่อนเหินมา โจ๋รสุริยาลงต่ำไต้ ก็ลุรอดไกลปาลา ถ้าเป๋นมนุษย์สาเตียวไต่ ก๋ำหนดได้ 4 เดือนป๋าย แต่ยักษ์ตังหลายเหาะหอด วันเดียวจอดเถิงท้อง เมื่อยักษ์ตังผองร้อยโกฏ แผวแล้วโสดก็ยินดี ตั้งอยู่ไกลธานีดาวป่าเตปกานั้นนา ก็มิหันแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนตี้ 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็จบลงไปแถมต๋อนนึ่ง มณีจันตะกุมารไขแสง ลำดับลำดามาเถิงยังผูกถ้วนตี้ 12 ต๋อนตี้ 1 ก็โป่งวางไว้เต้าอี้ก่อน วันใหม่ก็ปะกั๋นในต๋อนตี้ 2 เป๋นลำดับไป เรื่องราวในต๋อนนี้ หลังจากตี้ตางกูวินดาหรือว่ากูวินตะ ได้ยกทัพโยธามาประชิดเมืองปาราณสี ปราบปรามกั๋น สู้กั๋นอยู่หั้น ยังบ่ฮู้จักแป๊จักก๊าน แล้วก็ตางพญาเจ้าเมืองกาสี ก็ก่ำลังยกทัพมาจ้วย มาปบมาปะ ก็เกิดก๋านสู้รบกั๋น แต่ผ่อท่าทีว่าจะเอาบ่ไหว ย้อนกล่าวเถิงตึงสุจดา อันเป๋นภริยาองค์อมรินทร์พระอินทร์เจ้าฟ้า เป๋นผู้ตี้เกยจ้วยมณีจันทร์มา จุบเลี้ยงดูมณีจันทร์ ก็ได้ส่องฮู้เล็งหันลงมาว่า โอ้ ข้าศึกศัตรู๋มาประชิดบ้านประชิดเมืองของมณีจันทร์โล ได้ฮับความเดือดร้อน ถ้าบ่จ้วยก็จะมีก๋านย่อยยับดับไป ก็เลยนำเรื่องนี้ไปกราบทูลองค์อมรินทร์พระอินทร์เจ้าฟ้า พระอินทร์เจ้าฟ้าก็หันว่า โอ้ มันเป๋นเช่นนั้นแต๊โล เนี่ยจะใด ก็เลยจุมนุมตังเตปบุตรเตปยดาตังหลาย หาวิธีตี้จะจ้วย ก็ได้สั่งหื้อตังเตปกา ได้ขึ้นมา ต้านต๊าวตังสี่ โดยเฉพาะก็สั่งหื้อพระเวสสุวรรณได้ขึ้นเฝ้า แล้วก็บอกหื้อพระเวสสุวรรณลองไปผ่อตี้ หรือว่าไปฮ้องเอาหัวหน้ายักษ์ เตปกาพญายักษ์ ซึ่งปกครองยักษ์ตังหลายน่ะ มาผ่อลอ ได้ยินข่าวว่า โอ้ นางพรหมปั๋นไปเกิด หรือว่าหนีทัพไป ปวกนกหย่ามไปอยู่ตี้เมืองยักษ์ปู้นนะ ก่อนมีลูกมีเต้า จะแต๊จะจริง จะอยู่ดีสบายเป๋นจะใดกา ลองหื้อเตปกาพญายักษ์ไปผ่อโล ถ้าหากเป๋นเช่นนั้นจริงก็จะได้เอามาจ้วยกั๋น เวสสุวรรณก็สั่งเตปกาไปผ่อ เตปกาก็ลงมาฮับ ลงมาแล้วก็มาปรึกษาหารือหมู่ยักษ์ตังหลาย ว่าจะไปผ่อไปกอย แล้วก็จะได้ไปจ้วยตวย ซึ่งในต๋อนนี้เปิ้นก่ำลังจะยกทัพยักษ์ไปจ้วยแหม ม่วนนะ ตึงคนตึงยักษ์ผสมปุ่มเปสู้รบกั๋นนั่นนะ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไป ซึ่งต๋อนนี้พญายักษ์ก็ปากั๋นไป เหาะเหินไป ใก้ไปเถิงเมืองละ ก่ำลังจะตั้งทัพ ยางจอดก่อน เปิ้นบอกว่าถ้าเป๋นคนเตียวเนี่ย ปู้นน่ะ 4-5 เดือนปู้นจะแผว ยักษ์นี่สยองไปปิ้วเดียวก็แผวละ เรื่องราวของมณีจันตะกุมารไขแสงจักเป๋นจาใด เจิญต้านตังหลายติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ก็ใก้จะจบละ ก็ฟังเอาแล้วก็แกะก๊อนไก๊เอาเน่อ สาระแก่นสาร ยักษ์ตังหลายก็มีตี้ไหน ญาติโยมตังหลาย ก็มีตี้ตั๋วเฮาเนี่ย วันๆ มีตึงกิเลสตัณหาหมู่เนี้ย พญามารพญายักษ์ถาโถมเข้า รบรา บางวันก็จิตใจ๋ม่วนงันสั่นเล้า อันเนี้ยถือว่าเฮารบชนะ บางวันก็เป๋นเศร้าหมอง ถือว่ากิเลสมันชนะเฮา ความโลภก็ดี ความโขดก็ดี ความหลงก็ดี หมู่เนี้ยตี้มันเข้ากุ้มรุมจิตใจ๋ กามตัณหา ภวตัณหา วิภวตัณหา หมู่นี้ ก็พยายามเอาดาบสะหลีกั๋นใจ๋ ก็คือสติ ผญา ปัญญา ออกมาใจ๊ มารบมาผาบกับกิเลสตัณหา พญายักษ์ตังหลายหมู่เนี้ย ตี้มันเข้ามาจุ่มนุม หรือว่าคนธรรพ์ ศัตรูอริราชต่างๆ ศัตรูตังนอกนี่ ตี้เฮาฮู้เฮาหันนี่มันบ่เป๋นศัตรูของเฮาตังในเนี่ย ตี้มันมารุกเร้า กุ้มรุม ทำหื้อจิตใจ๋ผวาผะวง กระวนกระวาย ถ้าเฮาบ่มีธรรมะ หรือบ่ใจ๊ธรรมะมาข่ม ก็จะยิ่งแย่ลงไป ดังนั้นฝากไว้กับทุกท่านเน่อ ศีลธรรมไม่กลับมา โลกาจะวินาศ ยิ่งปัจจุบันนี้ยิ่งจะต้องใจ๊ธรรมะเข้าข่มจิตข่มใจ๋ จะไปหื้อโทสะ โมหะต่างๆ มันกุ้มรุม ความโขด ความเกลียดอะหยังก็ต๋าม กึ๊ดพิจารณาดูเหียก่อนเน่อ ยิ่งสภาวะก๋ารณ์คนเฮาบ่าเดี่ยวนี้เครียดกั๋นนักล้ำไป ก็บ่ต้องไปเครียด ปลดป๋งป่อยวางเหียพ่อง มันหนักล้ำไป เฮาก็ป๋งก็วางไป ก้อยๆ คลี่ ก้อยๆ เต ก้อยๆ แก้ปัญหาไป ก็อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้บอก ตี้ตุ๊ลุงก็เกยเล่าหื้อฟัง ยิ่งโดยเฉพาะสถานก๋ารณ์บ้านเมืองในปัจจุบันนี้ ก๋านก๊าขาย ก๋านเซาะว่าหากิ๋น มันอัตคัด มันลำบากลง กิจก๋านธุรกิจต่างๆ ก็ต้องหยุดชะงักลง แต่ก็จะไปเครียดไปหยังกับมันเน่อ ก้อยๆ แบ่งเบาไป อย่างเฮาเกยก๊าเกยขาย ยกตั๋วอย่าง อย่างกู้เตื้อขายก๋วยเตี๋ยวม่วนเนาะ วันนึ่งประมาณ 20 กิโล หมด ถ้าเฮาเกิดโลภะคือความโลภ โอ้ ขายม่วน วันนี้เอามาแหม 25 30 เนี่ย เจ๊ง ก้อยๆ ขยับขึ้น ขยับลง มันบ่ม่วนก็ขยับลง มอกประคับประคองไป บ่ต้องไปเอา วันนี้ต้องได้ก๋ำไรเต้าอั้นเต้าอี้ บ่ต้องไปหวังนัก พอมันชุบเลี้ยงประทังไป รอดป๊นไปเน่อ ก็จะทำหื้อเฮาต้านตังหลายฝ่าวิกฤตต่างๆ ไปได้ ก็ฝากไว้กับทุกๆ ท่าน ข่าวสารก็เหมือนกั๋น ติดต๋ามนักล้ำไปก็เครียด บ่ฮู้เหียเลยเน่อก็บ่ดี ฮะ ก็ผ่อพ่อง บ่ผ่อพ่อง ยิ่งถ้าไปจ่อผ่อกับโควิดนะ โอ้ เดี๋ยวจะเป๋นผีบ้าก่อนโควิดนะเมาะ บึดๆ ก็อันวัคซีนนั้นดี บึดๆ ก็วัคซีนนี้ดี บึดๆ ก็มี บึดๆ ก็มา อย่างเปิ้นหื้อไปฉีดน่ะ เก๋ณฑ์กั๋นลอ คนใดบ่ไปฉีด มีอะหยังก็ ถ้าบ่ฉีดเกิดเป๋นมาบ่หยุกบ่ยา เนี่ย พอเฮารณรงค์กั๋นไปกั๋นหลาย เอาเมาะ ยาบ่มี ก็เดี๋ยวก็ยี่ห้อนั้นดี ยี่ห้อนี้บ่ดี ก็เดี๋ยวก็ยาแผนโบราณกิ๋นนั่นต้มนี้ เอาเข้า เข้า จะต๋ายก่อนโควิดน่ะ ก็ปล่อยไป อย่างตี้พุทธเจ้าบอก อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ เถิงเวลาของเฮาบ่เป๋นโควิดก็ต๋าย บ่ใจ้ว่า โอ้ อันโควิดหายแล้วจะอยู่เถิง 100 ปี๋ 1,000 ปี๋ก็บ่ใจ้ ของใผของมัน เปิ้นสั่งมาหื้อตี้อี้ อ่ะ ต๋นนี้ คนนี้ไปอยู่ 70 ปี๋ คนนี้ไปอยู่ 80 ปี๋ คนนี้ไปอยู่ 100 100 นี่นะ โต้บุญนักๆ ก่อนตี้จะเถิง นอกนั้นก็เฉลี่ยกั๋นไปต๋ามเนี้ย เพราะนั้นจะไปเครียดไปหยังกับมันเน่อ ปล่อยวางว่างไป มีกิ๋นเหีย ได้กิ๋น มีกิ๋นได้กิ๋นได้ใจ๊เหีย เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปเหีย เปาะ ถ้าไปหวังโลภก๋องโก้ก๋องโกด อันนี้ของกู จะไปเลี้ยงนกเขานักแล้วไปกุ๊กกู้ กุ๊กกู้นะ สุดท้ายมา บ่ได้สักอย่าง เปิ้นเกษียณหื้อเฮาก็เกษียณแล้วก็คือ ได้อยู่พักก็พัก เยียะก๋านต๊อบๆ แต๊บๆ ไป พักผ่อนอิริยาบถไปเน่อ ด้วยความเป๋นห่วง ตุ๊ลุงก็ฝากเป๋นข้อคิด ข้อเสริมจากธรรมะมณีจันตะกุมารในวันนี้ ก่อนตี้จะได้เปิดจ๋าอู้จ๋าปสานามัยวันนี้ ก็ขออนุโมทนาบุญประชาสัมพันธ์เน่อ กับญาติโยมสาธุชนตังหลาย ต๋ามปกติ วัดวังสิงห์คำจะมีงานประเพณีสรงน้ำพระธาตุ เดือน 9 ดับ แต่ปี๋นี้เป๋น 12 หน ปี๋นี้เป๋นหนแรก หนตี้สองจ้ะ ก็เลยเลื่อนมาเป๋นเดือน 10 ดับ ในวันนี้แบบปี๋นี้ตรงกับวันตี้ 9 ตี้จะเถิงนี้ 9 กรกฎาคม เป๋นวันทำบุญสรงน้ำพระธาตุ แต่ปี๋นี้เนื่องจากสภาวะก๋ารโรคระบาด ก็จะจัดปอฮ้ายปอดี เหมาะเป๋นก๋านภายใน วันตี้ 9 เมื่อเจ๊าทำบุญตักบาตร จากนั้นพระเจ้าพระสงฆ์ก็บ่ได้นิมนต์ตี้ไหน เอากั๋นในวัดเฮาเนี่ย เจริญพระพุทธมนต์พร้อมกั๋น สมโภชน้ำขมิ้นส้มป่อย แล้วก็เอาไปสระสรงพระธาตุเจ้าเจดีย์ เวียนเทียนเหีย ก็เป๋นจบ กู้เตื้อนะ เฮาจะใส่ขันดอกกั๋น 3 วัน 3 คืน นิมนต์พระเจ้าพระสงฆ์หลายวัดหลายวา แต่ปี๋นี้ก็คงจะต้องไปต๋ามสถานก๋ารณ์เน่อ ก็แจ้งหื้อญาติโยมตังหลายตวย แล้วก็วันตี้ 21 สิงหาคมปู๊น ก็ ณ เวลานั้นสถานก๋ารณ์ก็คงจะดีขึ้น วัคซีนก็คงจะไปทั่ว วันตี้ 21 สิงหา เป๋นวันครบรอบอายุวัฒนมงคลของตุ๊ลุง 58 ปี๋เต๋ม เป๋นวันรวมญาติธรรม ก็จะได้ประกอบพิธียกยอดฉัตรขึ้นประดิษฐานบนพระธาตุเจ้าเจดีย์ ตี้ต๋อนนี้อยู่ในระหว่างก๋านบูรณปฏิสังขรณ์ แล้วก็ได้หุ้มตองจังโก ตี้สำคัญก็คือจะได้ฝากบุญบารมีอันไพศาลก็โดยก๋านร่วมกั๋นสร้างยอดฉัตรเจดีย์ทองคำ โดยน้ำหนักทองคำบริสุทธิ์หนัก 9 บาท 9 บาท บ่ใจ้นักหนาเน่อ 9 บาท เป๋นพุทธธรรมสังฆปูจา แล้วก็ประดับโดยพลอยบริสุทธิ์แถม 9 เม็ด พลอยบุษราคัม ดังนั้นเจิญจวนญาติโยมเน่อ เหลือโอกาสบ่นักละ จะได้ปิดบุญ โดยก๋านร่วมกั๋นบริจาค จะเป๋นทองคำ หรือจะเป๋นปัจจัยในก๋านซื้อทอง ต๋อนนี้เหลือบาท 25 เหลือบาทก็แหม 25 สตางค์ ก็จะครบละ แต่ว่าได้รับเมตต๋าจากตางต้านนายกรุ่งปรีชา ปันแก้ว พร้อมคณะผู้บริหาร สมาชิกสภาเทศบาล เทศบาลตำบลป่าแดด ต้านนายกเปิ้นมาวัด ก็ได้หันก๋านบูรณะพระธาตุเจ้าเจดีย์ ก็จึงมีกุศลจิตเจตนาร่วมเป๋นเจ้าภาพบริจาคแถม 50,000 บาทถ้วน 50,000 บาทเอาไปซื้อทองก็จะได้เกือบจะ 2 บาท เกือบนะ บ่เถิงเตื้อ ถ้าเวลานี้ทองตกอยู่บาทนึ่ง 26,000 ป๋าย เกือบ 27,000 ถ้า 27,000 ตี๋ว่า 27,000 เนาะ ก็จะใจ๊ 2 บาทก็ 54,000 ต๋อนนี้ก็ค้างแหมบาทป๋าย ประมาณบาท บาท 25 1 บาทกับ 1 สลึง ท่านผู้ใดจะเป๋นผู้มีบุญเน่อ จบนี่ครบปุ๊บ ตุ๊ลุงก็ปิดฮับบุญยอดฉัตร ก็แจ้งหื้อทุกท่านตวย ก็อนุโมทนาบุญกับโยมแม่แสงล่า กันทิ บ้านขุนโคงหางดง ร่วมโมทนาบุญมา 500 บาท อุทิศกุศลหื้อป้อวิทา แม่คำ ปันธนันท์ แล้วก็มีโยมแดงร้านรักสัตว์ ร่วมโมทนาบุญมาแหม 500 บาท แต่ว่านี่มีของโยม หยังก็ โยมเบญจพร ใจคำ ร่วมโมทนาบุญมา 1,000 บาท เนี่ย หมู่นี้ก็ค่อยๆ ฮอมเข้าไปเนาะ ถ้าครบก็คือจบปิดฮับบุญ ในส่วนอื่นๆ นั้นก็ยังบริจาคกั๋นได้อยู่ แล้วก็ต้องขออนุโมทนาบุญขอบคุณกับคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหาอุบาสก มหาอุบาสิกา ได้มีกุศลจิตเจตนาศรัทธา เป๋นเจ้าภาพเท เปิ้นฮ้องหยัง คอนกรีตปั๊มลาย มันเป๋นจาใดตุ๊ลุง ก็ลองตำตี้เฮาไปตำปั๊มน้ำมันนั่นน่ะ เปิ้นจะมีคอนกรีตหนา 10 เซน แล้วก็ปั๊มลายเป๋นสีส้มพ่อง สีน้ำเงินพ่อง สีเขียวพ่องนะ แต่ว่านี้ตางศาลาผู้รับเหมาได้เข้ามาคำนวณตี้เฮาจะเทรอบพระธาตุของวัดวังสิงห์คำ ตั้งแต่หน้าวิหารไปรอบพระธาตุ มีพื้นที่ทั้งหมด 220 ตารางเมตร จะใจ๊งบประมาณตึงหมดอยู่ 120,000 บาทถ้วน ตางโยมธนวัฒน์ โยมทัศน์พิชา ก็เป๋นเจ้าภาพฮับไป ขออนุโมทนาเน่อ เนี่ยเป๋นบุญใหญ่บุญหลวง ก็อย่างตี้ได้บอกไป เปิ้นบอกว่า อันไหนขาด ต้านเจ้าบอก ก็จะฮับเมตต๋าเป๋นเจ้าภาพไปเต้าตี้จ้วยได้ ก็ตั้งแต่ปิดทองบนวิหาร ซ่อมแซมวิหารลงมา พระเจ้าตันใจ๋ลง ก็ได้ฮับเมตต๋าจากมหารัตนอุบาสกอุบาสิกา โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มา เบ็ดเสร็จแล้วล้านกว่าบาท ตี้ได้ฮ้อยได้หอมมาเน่อ ขอขอบคุณอนุโมทนาบุญตวย ก็ขอย้ำเกี่ยวกับทองบาทตี้นึ่งของตุ๊ลุง ตุ๊ลุงในวัง บาทตี้สองของโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ บาทตี้สาม โยมแม่แสงปน โยมพิมพ์ โยมพลอย บุญใหญ่ บาทตี้สี่ โยมยุทธ โยมสุทธินี ตั้งตรงศักดิ์ บาทตี้ห้า ต้านอาจ๋ารย์เจ้าพระครูธีระสุตพจน์ เจ้าอาวาสวัดผาลาด เจ้าคณะตำบลสุเตพ เขต 1 บาทตี้หก ต้านครูบาเจ้าน้อย เขมปัญโญ หรือต้านพระครูปลัดวรกร ต้านเจ้าอาวาสวัดสันปูเลย สลีเวียงแก้ว อำเภอดอยสะเก็ด บาทตี้เจ็ด ตี้แปด ของต้านนายกรุ่งปรีชา ปันแก้ว นายกเทศมนตรีเทศบาลตำบลป่าแดด พร้อมคณะ เหลือแถมบาทป๋ายหน้อยเน่อ ต้านผู้มีบุญตังหลาย ใผจะร่วมก็ร่วมได้ เอาละ เวลาเหลือแหมประมาณ 4 นาที ต๋าย บ่ฮ้างไว้เมิน เพราะตึงบ่มีใผอู้ตวยเมิน สองสามสาย ก็ประชาสัมพันธ์ไป เหลือเวลาแหมหน้อย บ่อู้เน่อก็จะง่อม ใผจะอู้จะจากับตุ๊ลุง อ้าว เข้ามา 081 783 6540 อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ ไหว้สาครับ โอ้โห สักนิดเสียงคอง พระครู ต้านเจ้า นักพัฒนาดีเด่น เป๋นไข้หลับไปซะแล้ว หมดฤทธิ์ ไข้หลับ หมดฤทธิ์ ไข้หวัด ดีละ ดีละ พักผ่อนเนี่ยพ่อง วัดเฮาก็ดีก็งามแล้ว ต้านเจ้าก็ขอได้ฮักษาเนื้อษาตั๋วเน่อ สาธุ สาธุ บุญฮักษา สาธุ เจ้าสามประก๋าน ฮักษาต้านพระครูวิจิตรศิลาภรณ์เน่อ พระพุทธ พระธรรม พระสงฆ์ พระวัดพระวา โอ้ บุญศีลบุญตานคุ้มครอง ไหว้สาครับ ขอบคุณป้อเลี้ยงนักๆ เน่อ ขอบคุณ ขอบคุณ ครับ บุญ ไหว้สาครับ บุญฮักษาเหมือนกั๋นเน่อ อยู่สุขสบาย ครับ ได้กิ๋นได้ตาน เจริญพรเน่อ ครับ ไหว้สาครับ ขออนุโมทนาเน่อ กับโยมธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงบุญส่ง มหารัตนอุบาสก กู้บุญบารมีศรีภรรยา โยมปี้ทัศน์พิชา ได้เมตตากับวัดกับวากับพระพุทธศาสนา ก็ขอบคุณแก้วเจ้าตังสามปกห่มเน่อ เอา ใผฟังอยู่ตี้ไหนแถมจะหื้อก๋ำลังใจ๋ โทรเข้ามาได้เน่อ 081-783-6540 081-783-6540 มีก่อจ๊า ไปตางใดกั๋นหมดละบ่ฮู้ บ่มีก็ไม่เป๋นไรเนาะ ไม่มีใครโทร ไม่มีใครอยากจะอู้ตวยก็ไม่เป๋นไร ก็อู้ไปประชาสัมพันธ์ไป ขอบคุณสาธุชนตี้ร่วมเป๋นเจ้าภาพ ยอดฉัตร ฉัตรบริวาร แล้วก็ฉัตรสัพพทน มีอยู่แปดจุด แปดองค์ ก็มีโยมแม่จันดี วิสุทธินันท์ นึ่งตั๋ว อันนี้ตั๋วละ 8,000 บาท โยมแม่ปราณี พยัคฆไคหพล นึ่งตั๋ว โยมแม่ โยมป้อหมอ วงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล นึ่งตั๋ว ป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง มัคคนายกวัดวังสิงห์คำ นึ่งตั๋ว โยมป้อสุธรรม โยมแม่สมศรี ฟองเป็ง บ้านต้นลุงแม่แตง นึ่งตั๋ว โยมประเสริฐ โยมวรรณา ชำริด ศรัทธาวัดวังสิงห์คำ นึ่งตั๋ว โยมแม่ดาหวัน คำวัง เป๋นเจ้าภาพนึ่งตั๋ว แล้วก็โยมปี้บัวคำ สะคำวัง เป๋นเจ้าภาพนึ่งตั๋ว อันนี้เป๋นฉัตรและสัพพทน บริวารพระธาตุเจ้าเจดีย์องค์ใหญ่ แปดตั๋ว ครบไปเรียบร้อย ตั๋วละ 8,000 บาท อนุโมทนาบุญกับทุกท่านเน่อ ก็กิ๋นใหญ่ตานหลวง หรือว่าเปิ้นบอกว่า ทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อเต้ากุมเฒ่า กิ๋นไปตานไป อย่างตุ๊ลุงได้บอก ตุ๊ลุงได้บังคับเน่อ สุดแล้วแต่จิตเจตนาศรัทธา ตี้จะหื้อ ตี้จะสร้างมหากุศล สร้างบุญตานบารมีธรรมไป เป๋นภาระบุญ เป๋นเกิน เป๋นสะพานบุญของเฮาเน่อ แล้วก็ตางเจดีย์แม่ครัว วัดเจดีย์แม่ครัว ก็ฝากบุญมา เปิ้นแป๋งกุฏิ ใผมีเจตนาไปร่วมบุญกุศลตวยเปิ้นก็เจริญปอนเน่อ ตี้วัดพวกจ๊าง จอกป๊อก เปิ้นฮ้องวัดพวกจ๊าง นะ พวกจ๊าง เงินยวง นี่ก่ะ ลืมไปละ เปิ้นก็สร้างเจดีย์เหมือนกั๋น ใผจะไปฮ่วมบุญตวยก็ไป เอาละเนาะ มอกปอมอกควร วันนี้มีหนึ่งสาย หายไป หายไป มีมหารัตนอุบาสก โยม เอาละ หมดเวลาแล้วแม่เหย อู้บ่ได้ละ เวลาหมดละ ตุ๊ลุงฮ้างเวลาไว้ 7 นาที มีโทรมาเหียคนเดียว ก็ไม่เป็นไร เวลาหมด หมดเวลาละ ขอนำรายการจากศรัทธานาบุญไปก่อนเนาะ ขอบคุณทุกท่านตี้ได้ติดต๋าม ทั้งจากตางเฟซบุ๊กไลฟ์ จากตางสถานีวิทยุ ตี้ได้โทรมาหื้อก๋ำลังใจ๋ก็ดี ขอบคุณทุกท่าน กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เน่อ ตี้ได้ติดต๋ามฮับฟังหื้อก๋ำลังใจ๋มาโดยตลอดวันนี้ เวลาหมด หมดเวลา ก็ขอนำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจงบังเกิดมีแก่ท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง